안녕하세요. 연우입니다. 오늘도 변함없이 목요일이에요. 그래서 딱 지나서 내일 지나면 또 주말이 오는 그런 날인 것 같아요. 오늘도 수요일날 지나면서 오늘도 똑같은 생활이 일상이지만 또 비가 오네요. 어제는 되게 더웠어요. 습기도 하고 덥고 비가 올 건가 라는 생각도 했지만 그렇게 되지는 않았어요. 그래갖고 하루 종일 좀 이렇게 습한 그런 아주 이렇게 막 뜨거운 그런 건 아니었지만 그냥 좀 더웠습니다. 저희도 하면서 그리고 연우가 이제 아침에 항상 얘기하지만 이렇게 출근들 하시면서 누구도 파이팅하고 행복한 아주 하루가 이렇게 시작됐으면 좋겠습니다. 모든 부분에서 그렇지 않아요? 항상 즐겁게 행복하게 마음먹기 달리지 않았나. 어디선가 그랬어요. 마음먹기 달렸다라는 얘기 하잖아요. 그 말을 조금 이렇게 줄여서 마음먹기 달리지 않았을까. 그죠? 그런 얘기를 하자면 그렇잖아요. 내 스스로 어떤 때는 내 마음도 저기 하지 못할 때가 있지 않나요? 그래서 내 스스로 그 마음을 가져야 되지 않을까요? 라는 생각입니다. 그래서 그렇게 어중중해서 이 말에는 좀 어떨까라는 생각을 하면서 얘기를 한 겁니다. 오늘요 비가 좀 갑자기 이렇게 막 내리다 지금 좀 많이 내리지는 않는 것 같아요. 보슬비식으로 내리다 좀 방울이 커졌다 막 그렇게 저희도 출근했습니다. 그리고 제가 이제 이 부분에서 이게 이제 마무리예요. 마무리 단계예요. 제가 얘기한 거 세탁기 받침대 이런 일상에서 쓸 때는 세탁기 받침대는 되게 좋을 것 같아요. 제가 요 색을 보여주면 하나 이제 길이를 제가 요거는 색을 하지 않았어요. 이건 잘라서 색을 한 거예요. 이 부분에서. 근데 이제 이 부분에 제가 보여줬지만 그죠? 요런 색으로 색은 많아요. 그래서 요 200 그죠? 200에 딱 받침을 두면 끝에 부분에서 저도 그 생각을 했어요. 100이잖아요. 100에 600이거든요. 600에서 670 구간 따라 틀린데 요 하나 이렇게 양쪽으로 그렇잖아요. 받침 다리가 4개이니까 그 부분만 받쳐주면 되지 않을까. 그래서 많은 생각을 하고 있어요. 너무 전체적으로 저런 식으로 해서 모두가 깔 필요는 없다. 그렇잖아요. 연우가 그렇게 생각이 들었어요. 그래서 이 부분을 이런 색으로 해서 원하는 색이죠. 그 부분에서 조립을 해서 나갈 겁니다. 얘 하나로도요 지탱이 진짜 단단해요. 700kg 몇 킬로 해도 버팁니다. 얘는. 그리고 진동 소음이 내려가지 않는다는 거. 그래서 요거는 준비하고 있어요. 거의 왜 제가 지금 저기 하냐면 얘기를 했잖아요. 이 부분 그죠? 이 부분 여기에서 어떤 저기로 요만하게 할 건지 200 사이즈로 할 건지가 고민스러웠어요. 그 부분에서 서로 이제 협의 중입니다. 제가 혼자서 이 부분에 다 이렇게 결정을 내렸지만 그 부분에서 요 마감 치는 부분 그죠? 마무리 부분에서 어떤 똑같거든요. 이게 뭐 이탈되거나 뭐 하거나 그런 부분에서 하고 있습니다. 많은 생각도 하고 어느 부분으로 가야 될지 이제 거의 이제 마무리. 그래서 제가 얘기하지만 보여줬지요. 작게 조립해서 200에 200 그러면 뭐든 뭐 믹서기 같은 거는 올려놓고 그냥 그죠? 사용할 수 있는 그런 부분. 도마가 받침대도 생각을 해봤어요. 근데 그건 필요한 사람만이 쓰는 거지. 어떤 부분에서는 다 뭐 사용한다, 필요하다, 내가 칼 놓고 했을 때 무엇인가를 할 때는 꼭 이 부위에서 올려놓고 무엇을 하겠다라는 생각이 드시는 분만 구매하는 부분이기 때문에 그렇게 맞춤이죠. 맞춤. 나에게 맞춘다.
내가 너에게 맞춰줄게 여러 가지가 있지 않을까 싶습니다. 이거 좀 내려놓겠습니다. 연우 같은 경우는 얘기를 했지요. 이 부분에서는 인테리어 쪽이다. 그죠? 인테리어 쪽이다. 하나는 건축 쪽엔 따로 있다. 저희도 그런 얘기도 조금 이렇게 오고 가고 있는 부분이 있습니다. 조만간에 7월 초 안으로 뭔가가 이렇게 잡혀서 하지 않을까라는 생각이 듭니다. 7월 달 안에는 거의 이렇게 제가 그때는 뭐 이렇게 했습니다라는 얘기를 할 수도 있을 것 같아요. 그리고 제가 하려고 하는 거 이게 진행이 시작되면서 저는 또 다른 부분도 할 것이다. 그 부분에서는 제가 얘기를 많이 풀었죠. 벽소음, 벽간소음이라는 그 얘기도 그렇지만 굳이 그렇게 얘기할 글쎄요, 벽간소음이다라고 딱 꼬집어서 얘기할 수 없는 부분일 것 같아요. 벽이라는 게 어떤 고정성이나 뭐로 벽이라는 자체를 딱 찝는 거잖아요. 그런 부분이 아닌 연우 같은 경우 이렇게 집으로 본다고 하면 공장도 마찬가지거든요. 어느 일부분에서도 어떤 소리가 올 수도 있고, 제가 연우가 항상 얘기하죠. 나의 집에서도 그 소음이 오는데 그죠? 느끼지 못하고 옆집에 어디서 들린다, 어디서 난다라고 할 수도 있어요. 공간 타고 오는 부분도 있겠고요. 여러 가지 그죠? 어느 부분 우리가 그러잖아요. 집안에다가 방음 장치를 전체를 다 한다고 하면 얼마 들 것 같아요? 어마어마하게 들겠죠. 지금 현재로 본다면 뭐 붙이고 하는 지저분해 보이는 부분도 있을 것이고, 노래 연습하시는 그런 데 보면 그 공간을 완전 밀폐시키듯이 소음이 밖으로 나가지 않는 거, 이 안에서는 모든 게 소음이 완전 잡히는 부분을 얘기합니다. 그런 적을 한다면 되게 가격이 비싸거든요. 근데 연우 같은 경우는 그렇게까지는 그 가격에서도 많이 차별화 두지 않을까라는 생각도 합니다. 그 부분에서 아주 그죠? 우리 일상생활에서 보면 저희도요 이렇게 문을 현관문에서 닫을 때가 있어요. 근데 현관문 닫는 소리도 되게 커요. 어느 부분에서는 왜 그럴까라는 생각을 많이 해봤습니다. 저는 이 소음이 없어진다면 그죠? 밖에서 통해서 들어가는 소음도 진짜 무시 못하겠더라. 내가 이렇게 하면서 누군가가 조심스러워진다는 거, 조심을 한다는 거. 그렇지만 어느 순간에요, 나도 모르게요. 그럴 때 꽝 소리가 납니다. 그런 부분도 있잖아요. 그 부분에서 자연스럽게 이렇게 돌아가면서 깔끔하는 시간도 있겠지만, 글쎄요. 그거는 어느 큰 범위나 부위나 어떤 부분에서 얘기할 수 있는 부분인데, 그거는 뭐 제가 그 부분까지는 얘기할 수 있는 부분이 아닙니다. 그거는 잡으면 되는 거니까. 그 다칠 때 소음도 잡으면 되는 거예요. 무엇이 잡냐? 하시는 분들이 그것만 저희도 그 건축 쪽이에요. 뭘 했었냐면 뭐라 그러죠? 브라켓이라고 해야 되나? 그걸 개발하는 게 있어요. 되게 오래됐지만 실질적으로 그죠? 보면 이 닫히는 부분에도 마찬가지예요. 문에 끼는 부분에서 방에 다는 부분, 그것도요 녹지 쓰지 않고 여러 가지에서 되게 보완을 해서 해놨지만, 활성화라는 게요 모든 걸 다 아무리 잘 만들어놔도 제가 지금 갖고 있습니다. 저희 여기 문에도 하나 달아놓은 게 있어요. 하지만 이게 실생활에 치고 들어가는 게 뭘까요? 그런 부분이 많습니다. 건축 쪽에 그 부분에서 그죠? 그 달면 자연스러우면서도 되게 그 소음이 탕 하고 하는 부분, 그런 부분이 바로 그죠? 문 자체에도 닫혀가는 부위가 있지만, 이 부분에 공간이 뜸과 안 뜸, 공간이 떴다
안 떴다라는 부분적으로도 많은 저희가 되는 것 같아요. 그래서 그거 해놨지만 거의 뭐 7, 8년 됐습니다. 하지만 그것도 영업이거든요. 영업이나 이런 부분에서 할 때 이 부분적으로 어떻게 하느냐에 따라서 많이 달라집니다. 거의 그건 개발을 해놨지만 실상에서 왜냐면 연우가 이렇게 왜 그거 얘기를 하냐면요. 아무리 좋은 제품 해놔도 그 제품이 되게 좋아요. 어떤 녹이 슬지 않는다, 뭐 하지 않는다, 어떤 얘기를 하더라도 영업 부분에서 누군가 사용해주지 않으면요. 판매할 수가 없어요. 진짜. 그런 부분이 있습니다. 판매가요, 쉽지가 않아요. 왜냐면, 어느 곳에 이렇게 딱 갔어요. 그러면, 야, 너네 이거 얼마 해줄래? 하면, 그런 얘기를 많이 해요. 이 부분에서는 얼마예요? 그래요. 저희도 재료나 뭐 해서 인건비나 뭐 해서 조립비까지 해서 이렇게 견적을 내거든요. 그럴 때 보면 야 제가 만약에 1,000원에 만들었어요. 그러면은 우리는 1,000원만 받으면 돼요. 안에서 1,000원만 받으면 되는데 그 부분에서 나가는 부분에서 중간에 먹어요. 그죠? 그건 당연한 일이에요. 그 사람 뛰는 만큼 자기도 하기 위해서 하는 거니까. 하지만 여기서 야 600원에 주면 내가 살게 그런 식으로 얘기가 와요. 근데 600원이면 거의 어렵다 부분입니다. 왜냐하면 그 내용물에 들어가는 부분에서도 되게 그래요. 근데 1,000원은 넘게 팔아줘야 우리 여기에서는 그 부분에서 녹슬지 않는 재료 써야죠. 뭐 해야죠. 여기 핀 깎아서 완전 저기 안에 내용물 들어가죠. 뭐 하죠. 포장해서 이렇게 나간다고 하면 그런 부분이 있지 않나라는 생각이 듭니다. 그런 그죠? 문에도 저희 문에도 여기 달아보고 했지만 달았어요. 근데 보면 얘는요 10년을 버틴다 20년 30년 40 이렇게 버틸 수 있는 부분인데 다른 거 이렇게 보면요 되게 그럴 수밖에 없는데 얘가 자꾸 뭔가가 나야 교체도 할 것이고 막 그런 부분이 있지 않나요? 여러 가지 생각을 해서 만드는 것 같습니다. 제가 아시는 분도 해놨어요. 뭐 1억 투자해서 금형을 만들어서 시작을 해놨어요. 근데 판매가 되잖아요. 그 누가 팔 것이고 그죠? 그런 부분. 그 부분에서 제가 2년이라는 법을 얘기하는 거예요. 이걸 만들어 놨으면 누군가 인연이 돼서 그거를 진짜 그죠? 영업을 뛸 때도 뭐를 하던 어떤 부분적으로 인연이 맺어져서 됐다면 어마어마하게 잘 나가겠죠? 그런 부분은 그래서 2년이라는 나와 인연을 맺는 거. 왜냐면 저 누군가 혼자 아무리 해도 그 인연법을 나한테 다가오지 않으면 인연이라는 게 있지 않으면 다 소용없는 부분도 있지 않을까요? 라는 얘기를 해봅니다. 모든 거에서 그렇습니다. 그래서 하나하나 이렇게 맺는 인연은 참 소중한 거 아닌가라는 생각이 듭니다. 연우도 이제 오늘도 발벗고 이렇게 또 뛰어야 되는 그런 부분입니다. 조만간에 되게 좋은 소식이 이렇게 들려올 것 같은 그런 부분도 있어요. 저희도 일본 쪽이나 그쪽에도 지금 제가 이렇게 하시는 저희가 있는데 그 부분에서도 무엇을 연우가 모든 거를 다 이렇게 해놓고 난 다음에 그게 되더라고요. 이 부분에서 이렇게 어떤 생각, 그죠? 저 연우 같은 경우는 연우가 만들었으니까 이 부분에서 이렇고 얘기를 합니다. 하지만 저기에서 어떤 부분에서 보면 이 하시는 분하고 얘기가 참 바로 알아듣지요. 인테리어 하시는 분들, 시공을 하고 계시는 분들, 지금 현재 바닥에 깔고 계시는 분들하고 얘기가 되게 간단하고 쉬워요. 하지만 부분적으로 그죠? 그냥 얘기만 듣고 이거를 큰 업체와 조율하는 부분에서는 되게 어려워요. 왜냐하면 제가 얘기하는 부분과 받아들이는 부분이 많이 차이가 날 수도 있어요. 진짜 그런 부분. 어떤 부분에서 간단한 얘기거든요. 그죠? 근데 이제 그
겉포장이라는 게 있잖아요. 연우는 그런 부분에서 좀 어떤 저기를 하는데, 겉포장이 뭐냐 보면요, 이 부분에서 제대로 그죠, 있는 대로 이렇게 하면 완벽함이라는 게 있지만, 이렇게 어떤 이 저기에서는 그거를 막 포장하는 듯한 느낌, 여기다 뭐를 어떻게 해야 되고 막 하는 부분이 많이 느껴져. 연우는 그런 거는 좀 안 하고 싶은 사람입니다. 왜냐면 그거는 뻥이잖아요. 뻥튀기 하는 거잖아요. 말하자면 쌀 요만한 거 갖다 이만하게 만드는 그런 부분, 요만한 거 갖다 이만하게 만드는 부분, 그런 부분이 들어가면 연우는 별로 좋아하지 않아요. 연우 같은 경우 그런 생각을 하고 하니까 있는 대로, 있는 그대로 그런 부분이 이렇게 모든 거에 그런 부분에서 있는 대로만, 있는 대로, 거짓이 없잖아요. 사비도 안 돼요. 그런 여기가 참 좋은 것 같습니다. 그런 걸 많이 생각하고 얘기를 해요. 연우 같은 경우는. 어떤 부분이든 그죠. 이 자체만 얘기를 해도 완전하고 완벽한데, 거기다 굳이 그런 거 붙이는 거를 좋아하지 않습니다. 거짓말하는 거 별로 안 좋아해요. 있는 대로. 다만 이제 뭐 얘기할 때 이렇게 말을 안 하죠. 그러면은 알아서 생각하시는 것이지만, 제가 얘기하는 과정에서는 그 부분에서는 모르지 않나요? 그죠? 어떻게 알겠어요? 저의 저기를 해도 모를 텐데 해볼까? 그런 적으로 모든 게 이제 말 속에도 그렇다고 봅니다. 그 부분에서 어떤 부분에서 보면 그냥 있는 대로만 해도 가능한 일이 아니라, 지금 현재 다 돼 있는 건데 가능해가 아니라 다 됐어요. 이 부분에는 다 모든 게 검증된 겁니다. 라는 그런 부분을 얘기하는 부분과, 예를 들어서 이렇게 해서요 이럴 거예요 라고는 틀리다고 봅니다. 말 자체에서도 마찬가지, 제품 자체에서도 그래요. 모든 거를 하시는 분들이 되게 잘 알아요. 내용에 대해서 이 부분까지 내가 해주지만 어딘가 이렇게 할 때는 하시는 분들이 마음 이렇게 딱 했을 때 이 부분에서 이렇게 마무리지면 딱 좋겠어요. 이런 부분이 또 제가 생각지도 못한 그 부분을 얘기해 줄 수도 있지 않을까요? 라는 생각이 듭니다. 모든 건축 쪽에도 제가 얘기했죠. 조만간에 그거는 테스트만 받으면 되는 부분이기 때문에, 그게 한 달 안으로 모든 게, 왜냐면 제가 그랬잖아요. 테스트해주는 업체가 800군데, 900군데에서 막 밀려 있어요. 업체에서 하기 때문에 그 시간에 저 같은 경우, 연우 같은 경우 어떤 점이냐면, 이게 취소됐을 때 어느 부분을 못할 때, 그런 부분에서 시간이 어느 정도 기다려야 되나요? 그러면 거의 2달, 3개월 막 이렇게 거기서 얘기하십니다. 3개월 정도 기다리셔야 됩니다. 빨리 하셔야, 왜냐하면 하는 업체들이 계속 잡아놓기 때문에 빈 시간이 없습니다 라고 말씀하시더라고요. 몇 개 업체가 하시나요? 800개에서 1200개 업체가 되도록 합니다 라는 얘기를 하시더라고요. 그러면 그 부분적으로 어마어마한 거거든요. 근데 연우는 오랜 기간 동안 이렇게 생각과 내가 거치면서 해서 판단이 딱 섰을 때 시작한 거거든요. 그러면서 판단이 딱 섰을 때 그동안에 제가 얘기를 했죠. 재질적이나 이런 부분에서도 어마어마하게 알아보고, 이 부분에 얘가 아니면 어떤 근데 그런 게 있어요. 얘는요 그냥 자질, 재질, 그냥 그거는 그거일 뿐이에요. 하지만 저는 그거의 다음 과정은 공개를 안 하고 있어요. 저만 아는 부분입니다. 그게 있어야 돼요. 그 부분이 있음으로 해서 이 제품으로 이렇게 만들어졌다는 거. 그거 잡기 위해서 되게 오래, 되게 많은 시간과 저는 그렇잖아요. 10톤, 1톤, 2톤 다 구매하지는 않았어요. 하지만 요 작은 부분에서도 어떤 건 40만 원 하는 부분도 있었어요. 근데 그게 되는 게 아니에요. 구매를 해서 테스트라는 게 뭐냐면,
재질을 알고 싶었고, 이 부분에서 어떤 저희가 돼야 되는지, 어떤 저기 해야 되는지, 그렇잖아요. 열처리 부분, 뭐 이런 부분, 아니면은 뭐 도금이라든가 여러 가지 과정이 있잖아요. 무엇을 해도 그러잖아요. 도금할 게 있고, 열처리해야 될 게 있고, 뭐 할 게 있고, 다 그런 부분에서 잡아가는 게 시간이 필요하고, 그 시간이 어마어마합니다. 어떤 부분에서는요, 이게 될 것 같아요. 이거예요. 그래, 뭐 하면은 저는 얘기는 해요. 해줘요. 하지만 후에 하는 과정, 3가지 과정은 얘기를 안 합니다. 저희 같은 경우도 후적으로 들어가는 게 3가지, 4가지가 들어가요. 그 부분에는 절대 공개를 안 하지. 그 부분이 그거를 찾아서 만들어 놓기까지가 되게 힘도 많이 들고 어려웠어요. 다른 부분은요, 뭐 요즘에요, 제가 얘기하잖아요. 무엇이든 내가 무엇을 원하면요, 이거 금전이라는 거, 돈이라는 것만 있으면요, 안 되는 게 없습니다. 사실 좀 찾지를 못할 뿐이고 그런 거지, 어떤 부분에서 거의 그죠, 해볼 수 없는 게 아니에요. 다 해볼 수 있어요. 뭐든지 내가 원하는 모양으로 할 수 있고, 내가 원하는 부분 뭐든지 다 할 수 있습니다. 그렇게 이 생활 속에서 다 만들어져 가고 만들어져 있다. 근데 연우는 그렇습니다. 지금 뭐 우주 밖으로도 띄우는 그런 적인데 안 된다? 글쎄, 안 되는 건 있어요. 사람 마음 얻는 거, 그건 진짜 돈 갖고도 못하죠. 돈을 싸들고 하죠. 아니에요. 또 이렇게 한쪽으로 생각하면 돈 싸들고 오잖아요. 사람 마음도 가져갈 수 있는 게 돈 아닌가. 요즘에, 옛날에는 뭐 무슨 게 아니라고 봅니다. 요즘에는 돈이라는 그잖아요. 옛날에는 뭐 개도 안 물어가 막 했잖아. 지금 강아지도 물고 가. 그잖아요. 강아지. 뭐 하면은 뭐 1,000원짜리 주냐, 10,000원짜리, 아는 애는 10,000원짜리 가져간다 얘기하잖아요. 그렇게 세상이 바뀌었다. 그죠? 모든 게 바뀌었어요. 요즘에 금전 있는 사람과 없는 사람의 그 차이점. 하고 싶은 거와 못하는 차이점이 왜일까요? 못하는 게요, 뭐해도 못하는 게 아니에요. 실생활에 제가 얘기해도 발장만 딱 껴도 뭐다? 그죠? 항상. 그게 따라와. 걔는, 그게 인간이 만든 건데, 그죠? 옛날에는요, 내가 내 집에서 이렇게 만들어서 심어서 먹는 부분에서, 나는 이거 심었어. 이 집에 이거 심었어. 하는 그죠? 그럼 내가 이거 줄게. 너 이거 줄래? 하다 보니까 만들어진 게, 돈이에요. 그게 자꾸 엽전에서 뭐해서, 점프, 뭐 글루져서 뭐 얼마 이런 집에서 이렇게 올라왔던 게, 돈이다. 그거는, 무언가를 바꿔줄 때 꼭 이거와 바꾸지 않고, 내가 이 부분을 필요한 부분, 사는 부분, 그걸 만든 게 누군가요? 사람입니다. 그렇게 만들어진 게, 지금까지 이렇게 되게 아주 큰 영향을 주는 그런 저희가 된 거죠. 처음에는 그렇게 소소하게 아주 작게 시작해서 만들어놓은 게 누구? 사람. 그죠? 필요로 해서 너 그래 이거 호박이 있어. 나는 당근이 있어. 옛날에 바꿔 먹었다고 그래요. 하지만 우리 옛날에도 그랬어요. 내가 이거 뭐 주면 내가 너네 고추 한 줌 따갈게 이런 적도 있었어요. 야 너네 우리 밭에 와서 뭐 이거 따다 먹어. 그런 적도 있었어요. 옛날에. 서로가 옛날에 생각나는데요. 고무다라에다가 그죠, 보리쌀 막 돌로 해서 그냥 손으로 해서 되지가 않아요. 돌로 그게 별미였어요. 시골에 농사를 짓기 때문에 거의 있기도 하지만 좋은 건 다 팔고 좀 이렇게 저기 한 거는 저희 식구들이나 여럿이들 먹었던 그런 기억이 있어요. 제 세대도 되게 그런 부분이 있어요. 시골 깡촌은 그냥 그랬습니다. 하지만 봄부터 가을까지 먹거리가 되게 풍부했어요. 왜냐면 감도 있고 밤도 있고 뭐 복숭아 뭐 다 있었어요. 산속에 가면요, 저희 천도 복숭아가 그거 살구도 있고요, 모든 게 다 있어요.
하지만 지금은 거래잖아요. 거래를 많이 하고 있잖아요. 그러다가 산에 니네 산이야 내 산이야 하는데 남들이 들어가서 하면 벌금도 물 정도로 지금은 모든 게 강화되어 있어요. 그렇게 들어가면 안 되는 그런 여기지만 모든 게 처음에 시작에는 그렇게 발달됐다. 그렇게 시작을 했다라는 얘기입니다. 그래서 사람이 만든, 그죠? 필요로 해서 만든 게 지금 현재는, 그것이 없으면 모든 게 내가 하고 싶은 거 할 수 없는 그런 세상이 됐습니다. 모든 거에서도 그러지만, 지금 저희도 그래요. 연우도 그렇습니다. 뭔가 사야 돼요. 뭔가 작은 거 사야 돼요. 근데 이거 그냥 10,000원이야. 근데 그 어떨 때는 그 10,000원을 살 돈이 없어서 헤매는 부분, 그런 부분도 있지 않나라는 생각이 듭니다. 그죠? 우리 먹거리에서도 마찬가지잖아요. 라면 하나의 가격이 하니까 우리 일상에서 어떤 이렇게 보면 되게 고되고 힘든 부분에서도 라면 한 끼, 그죠? 그 좋아서 먹는 분들도 있겠지만 어쩔 수 없이 먹는 적이 있지 않을까라는 생각이 듭니다. 모든 이런 부분적에서 똑같아, 그죠? 똑같아. 사람이 만들어 놓고 사람이 하는 부분이고 어떤 무엇가 사건 사고 나는 것도 사람이 하는 부분이 아닌가 생각합니다. 감정과 모든 저희가 어떤 그죠? 요곳에 그냥 머물러 있다면 이렇게 되진 않겠죠. 그만큼 많이 이렇게 아주 올라가고 있는 부분입니다. 아주 참 대단한 능력이 같아요. 참 이렇게 참 대단한 것 같습니다. 모든 거에서 만들어지는 거. 저희 이렇게 보면요. 연우도 이렇게 보지만 드라이버를 샀어요. 근데 지금 어때요? 되게 막 간편하게 쓸 수 있는 그거를 개발을 하고 해서 요거를 이렇게 했어. 그러면 요거를 그 사람들은 얼마나 많이 고심을 할까요? 요거를 어떻게 잠깐 살짝 바꿔서 더 간편하게 할 수 있냐 그런 부분 계속 개발을 해나가잖아요. 그런 부분 연우도 소음에 대해서는 거의 이렇게 다 모든 게 다 돼 있지만 진행하는 부분에서 하나부터 해서 이것저것 막 만들어 놓을 수 있는 상황이 아니에요. 항상 얘기하지만 연우가 그쵸 많이 들어갑니다. 그런 부분이 있어요. 하기까지가 시간이요. 그래요. 지금 제가 얘기했죠. 이 부분과 이렇게 소음, 바닥 소음에 대해서는 하나는 1등급 제가 받을 것이다 자신합니다. 받아서 여기까지 해놓고 그 다음 부분에서 특허 부분부터 해서 전체가 다 들어가서 그 벽에 불이 벽에 넘어가지 않는 부분, 제가 온기와 냉기 이런 부분, 열적인 거, 그죠? 저희도 이제 소음이 오지만 이 소음을 막을 수 있는 거 그런 부분에서 한번 또 껴들고 다른 부분에서 일상생활에서도 그잖아요. 제가 이렇게 딱 볼 때는 요 미세한 부분 갖고 세균 번식이 될 수 있는 부분도 있고요. 여러 가지가 많습니다. 그럼 제가 뭐를 하나 지금 또 하고 있는데요. 더 간단한 거니까 하고 있는데요. 어떤 부분에서 보면 뭐가 무너지는 부분, 그 부분을 체크하고 있어요. 무엇을 했을 때 무너지거나 무엇이 하나 불편하면 안 되거든요. 그 부분을 하고 있는 부분이 있습니다. 그것도 조만간에 제가 이렇게 한 다음에 실질적으로 제가 해본 다음에 그 부분에 대해서 저한테 그걸 하겠습니다. 그래서 되게 좋을 것 같아요. 우리 부분적으로도 되게 많이 저 연우 같은 경우는 얘기를 했잖아요. 코로나 또 그때 생각하면 좀 먹먹합니다. 좀 그때 세균적인 게 앞으로도 그저 이렇게 잡혀있다 봐요. 어떤 부분에서 제가 항상 얘기하지만 완벽하게 차단 모든 거에서 되게 강하게 온다면 거의 마무리 부분에서 감기처럼 걸렸을 때 그 부분에서 그죠?
그러면 면역성도 생기는 부분이 있을 것이고, 면역이 약한 여기들은 어떤 그런 발생 쪽이 되게 심하게 받을 수도 있다. 네, 사람이기 때문에 이 철이 아니잖아요. 그런 부분에서도 앞으로도 그런 부분이 있지 않겠나라는 생각을 합니다. 그때 당시 처음 저기 할 때 제가 그거를 만들었다고 했잖아요. 만들어서 어느 한 부분 때문에 하지 못했어요. 그때 그게 참 있다면 참 많은 도움이 될 텐데라는 생각도 해보지만 그때 진짜예요. 허탈했어요. 내 생각이 이렇게 코로나라는 저희가 나중에 이제 막 갑자기 퍼져버렸죠. 그때 당시에도 막 퍼지는 데에서도 이 테스트한다. 얘가 했는지 안 했는지 막 구분해서 막 다 막 개발한다, 뭐 약품을 개발한다 하기 전이었으니까요. 그 약품 개발하기 전에 초창기라고 봐야 되겠죠. 그냥 몇 명 생겼을 부분에서 제가 했었는데 좀 일부 어떤 점 때문에 그거는 제가 말할 수 없습니다만 제가 그랬잖아요. 통과가 안 됐다. 그거를 막는 게 어디일까요? 그랬습니다. 그래서 그 벽을 제가 넘지 못했다. 그래서 그거를 바로 놔버렸어요. 왜냐면 제가 아무리 노력하고 그 관계된 곳을 뚫는다는 건 어렵습니다. 진짜 어렵거든요. 어떤 점에서는. 그 부분에서 참 속상했어요. 그랬으면 되게 더 빨리 잡지 않았을까. 우리, 이 나라가, 내가 살고 있는 나라가 되게 쉽게 잡을 수 있다. 생각, 해봐요. 그냥 개인적인 생각인데, 어느 생각이에요. 그런 부분이 있었어요. 그 생각하면 좀 그렇죠. 앞으로 또, 있을 겁니다. 근데 이제 그 부분에서는 제가 이길 수 없다면 하지 않기로 했어요. 진짜. 근데 욕심은 있어요. 왜냐면 그 부분적으로 제가 뭔가를 하려고 준비는 하고 있습니다. 하지만 제가 이게 많이 그래도 있어야 그런 부분적으로 다 할 수 있다라고 봅니다. 과제도 있고요. 그쵸. 우리가 무엇을 하죠? 과제가 있어요. 과제. 그 부분은. 제가 많은 얘기를 할 수 없지만, 교수님 쪽에도 이 과제 쪽으로도 그렇고 서로가 이렇게 해야 되는 부분이 있어요. 그 부분에서 제가 앞으로 뭔가를 해볼 겁니다. 제가 좀 많이 벌고요. 그러고 나서 그 부분에서 진짜 앞서서 가는 부분 잡아야 되겠다는 생각입니다. 이 작은 적이지만 1인이잖아요. 1인이지만 그 부분 쪽으로 한번 해보고 싶어요. 과제를 통해서도 마찬가지고 과제는 그냥 주어진 거일 뿐이다. 하지만 그 부분에서 하고 싶은 게 많아요. 제가 소소하게 이렇게 몇 개를 딱 해놓는다면 그 부분에서 완전 어마어마할 것 같은 생각이 듭니다. 제가 의학, 회사를 어마어마하게 차리고 그런 게 아니에요. 하지만 이렇게 작은 부분에서 누군가 그런 여기를 할 수 있다면 참 좋은 것 같아요. 하지만 그게 현실에서는 맡고 있는 게 너무 많다. 맡고 있는 게 너무 많습니다. 막히는 부분. 제가요, 많은 돈과 그런 걸 갖고 어느 곳에 있었으면 가능했을지도 몰라요. 그 부분에 미리 치고 들어요. 그렇게 하고 싶은 생각도 있습니다. 어느 부분에서 꿈이라고 볼 수도 있죠. 한낮에 꾸는 꿈? 그런 식으로. 한낮에 꾸는 꿈이겠습니까? 되는 건데, 그 부분에서, 어떤 여기로 할 때, 그렇지 않나라고 생각합니다. 그런 생각도 해보고요. 오늘 연우가 수달 많이 떨었어요. 소음에 대해서는 또 항상 이 자리에 있고, 밑에 보면 댓글, 여기, 있습니다. 밑에 보시면 댓글, 이렇게 들어가시면 보시면 될 것 같아요. 그런 부분. 조만간에 이제 좋은 여기도 있을 것이다. 항상, 아주, 그런, 있을 겁니다. 그때 대해서 제가 또 그 얘기를 이렇게 하겠습니다. 조만 아주 이렇게 멀게 뭐하게 그러지는 않고 있다. 그런 부분입니다. 부분에서도 모든 부분에서도
연우 같은 경우는 되게 하고 싶은 것도 많다 보니까 말 많고, 푼수잖아. 푼수 떨잖아요. 엄청난 푼수입니다. 연우가. 뭐, 이렇게 보면, 어떤 부분에서 보면, 제 푼수, 저 오지랖이야, 오지랖. 그래요. 근데, 오지랖이다. 그죠? 뭐, 하는 부분에서 그럴 수 있습니다. 연우는 푼수생이에요. 좀 아는 것도 없으면서 졸라 아는 척하고 막 그런 부분이에요. 이쁘게 봐주시고요. 뭐 지나가듯이 제가 이렇게 막 얘기하잖아요. 그리고 한 귀로 듣고 한 귀로 흘려버리는 걸 추천합니다. 왜냐하면 그냥 들으세요. 그냥 제가 그냥 좀 지가 뭐 하는 거 푼수 떨고 있어 이렇게 생각해 주셨으면 감사하겠습니다. 어떤 부분에서도 연우는 항상 푼수 떨어요. 그렇게 봐주시면 좋을 것 같아요. 제가 하는 부분에서 이제 오늘도 하고 내일도 하고 토요일도 하겠지만 연우가 지금 어떤 부분에서도 자꾸 이렇게 파고들고 있는 부분이 또 있습니다. 그러니까 우리 부분에서 건강 부분이에요. 건강적인 어떤 부분에서 하여간 그것도 한번 해보고 싶은데 많은 걸 좀 생각을 참 많습니다. 잠도 막 자야 되는데 막 피로가 쌓일 정도로 막 어느 부분에서 생각할 때는 그렇게까지 막 그렇게 생각하는 부분이 있어요. 언제나 그죠? 언제나 우리 뭐 제가 얘기하지만 그냥 같은 말이지만 하루 하는 일이 똑같아요. 오늘도 마찬가지거든요. 하루 이 부분에서 오늘은 이거 해야 돼. 어제 뜬 거 이거 해야 돼. 모레 뜬 거 이거 해야 돼. 막 그러잖아요. 근데 재미있습니다. 연우도 그냥 연우가 이렇게 얘기할까요? 연우는요 이렇게 얘기하지만 이렇게 한번 뭔가를 할 때 이렇게 밟을 때 그 가격 10원이에요. 10원. 5원이에요. 그러면은 5원 5원 하면서 이렇게 즐겁게 일을 합니다. 10원, 5원 벌었어. 5원 벌었어 하고 그러면서 일을 해요. 그러면 즐겁잖아요. 이 머릿속으로 계속 그 일을 반복되는 일 하면서 5원 이렇게 하면서 이렇게 생각합니다. 그렇게 일을 하고 있어요. 제가 지금 5원을 벌고 있는 거잖아요. 그 부분에서 되게 즐겁게 생각하면서 5원 그러니까 웃어요 저희 아들. 그렇게 하면 진짜 즐거워요. 신나요. 막 이렇게 잡고 있으면서 너 이거 1원짜리 따자라 그러면 이런 하고 이렇게 하면 그냥 다른 잡생각이 없잖아요. 너는 그러고 일하고 있습니다. 부분에서도 조립할 때도 마찬가지예요. 조립하면서 내 손에 제가 프레스 잡고 일할 때가 많거든요. 조립할 때 보면 그 부분에 여기서는 막 껴지잖아요. 그러면 제가 또 이렇게 놓고 찍는 부분이죠. 그거를 같이 빨리 가는 부분이 왜 그러냐? 10원 벌잖아요. 그거 즐겁잖아요. 너무 즐거워서 10원. 큰 돈이 아닙니다. 하지만 큰 돈이 아닌데 어느 부분 정도 10원. 그죠? 어떤 부분에서는 10원 벌려고 저직하겠어 하는 얘기도 많이 해요. 하지만 저는 즐겁습니다. 10원 벌기 위해서 이렇게 할 수 있다는 게 행복합니다. 그리고 연우가 지금 열심히 하고 있는 그런 부분이에요. 한번 해보세요. 재밌어요. 하나 하면서 짜증나 더워라는 생각이 안 들어요. 여기서 10원밖에 생각이 안 들어요. 그러면 부부적으로 되게 그게 이렇게 나를 마법을 거는 적인 것 같아요. 저는 그렇게 일하겠습니다. 즐겁게. 어떤 고된, 그죠? 뭔가를 해야 돼요. 이게 해결이 안 되고 있어요. 하지만 이 순간만큼은 그 생각을 하지 않나라는 생각이 듭니다. 오늘 연우가 또 이제 푼수 떨고 수다 떨고 하고 이렇게 시간이 또 이렇게 지나갔어요. 바닥 쪽은 제가 항상 이제 링크, 댓글 보면 있으니까 그 부분에 15mm 항상 이 자리에요. 내일도 얘기하겠지만, 건설 쪽과 인테리어 쪽에 저희가 분위기를 시켜놨습니다. 지금 현재로 이런 부분, 적인 거를 완전 해놨습니다. 그리고 이제 건축 쪽에는 제가 조만간에 제가 테스트 받아서 여기 딱 보여드릴게요.
아주 최고의 1등급을 받아서 딱 자신 그거를 보여드리고 싶습니다. 어느 부분적이거나 뭐에서 최고의 최고를 향해 달리는 연우입니다. 항상 지켜봐 주시고요. 모든 게 응원도 많이 해주십니다. 다들 그냥 이제 항상 이제 제가 어떤 말실수 하거나 툭툭 떨고 뭐 쓸데없는 소리 하더라도 그냥 제가 항상 얘기하시거든요. 버려버리시고요. 그냥 제 참 열심히 하는구나 이렇게 생각해 주셨으면 좋겠습니다. 연우는 항상 열심히 노력하는구나, 열심히 진짜 하고 있구나 라는 것을 항상 이쁘게 봐주셨으면 좋겠습니다. 오늘도요 이제 마무리 인사하고요. 저도 또 이제 오늘 하루 또 움직여야 됩니다. 그러다 보니까 방송을 여기까지 하고요. 내일 또 아침에 되면 또 이제 방송을 하겠습니다. 내일은 소음에 대해서도 또 얘기하겠지만 그 부분적인 데서는 지금 현재 남아있는 거기 때문에 너무 많은 거 파고들려고 하지 않아요. 다음 부분에서 그게 나온다면 그 부분에서는 제가 아주 그때는 막 어마어마한 정도로 파고 들어갈 겁니다. 왜냐면 이 글잖아요. 다 이렇게 연결되어 있는 부분이잖아요. 그 부분에서 제가 그걸 뜯어내고 불이 옆으로 붙지 않는 부분 뭐한 걸 다 낸 다음에 그 다음에는 그때는 모든 걸 다 이렇게 다 얘기할게요. 제가 알고 있는 그 부분적인 것도 지금은 얘기 안 하는 이유가 있습니다. 얘기할 수도 없고요. 그때에 대해서 제가 모든 걸 다 얘기해요. 그때는 제가 얘기해도 되는 적이에요. 지금은 얘기할 수 없지만 그런 부분이 있기 때문에 조금만 기다려 주시면 그 부분에서도 왜 이게 나는지, 왜 이 부분에서 이 부분적으로 어떻게 해야 되는지라는 것을 파고들어서 그때는 제가 또 이렇게 퉁퉁 떨면서 얘기할 수 있습니다. 지금은 그 얘기할 수가 없기 때문에 많은 얘기를 하지 않는 거예요. 하려고 하면 어떤 쪽에서 한다고 하면 제가 다 해놓고 나서의 지금 현재 막 파고들어서 이 부분을 얘기할 수 없는 부분이기 때문에 말을 안 하는 거예요. 그러면 오늘은 방송 여기까지 하고요. 오늘 하루 인사하고 제가 연운을 이만 물러가겠습니다. 모든 분들이 이잖아요. 시작이 되게 즐거우면 그것도 즐거울 수 있지만 또 지침이 있어요. 저녁 되더니 지쳐요. 더위에 지쳐, 뭐에 지쳐 막 그러면 또 막 그러잖아. 시원한 뭐 한 잔 먹고 싶어 막 그런 말씀들도 하시잖아요. 그런 거 모두 아무리 이렇게 나를 너무 막 지치게 만들지만 그래도 중간중간에 그 시원함과 모든 걸 이렇게 다 드려주는 그죠? 음료 많잖아요. 그런 거 이렇게 하나씩 챙겨 드시고 요즘에 건강 많이 챙겨야 돼요. 저기에서 이렇게 하면 나도 모르는 순간 한순간입니다. 많이 건강 좀 챙기시고요. 소금물을 먹어줘도 좋다. 소금물 가까이 있어야 막 얘기를 하잖아요. 그런 부분적으로 많이 생각을 하셔서 이렇게 내가 지지고 다니는 것도 괜찮지 않겠나 이렇게 작은 저기도 있고 누군가 나의 건강을 챙겨주지 않는다. 책임져주지 않습니다. 내가 쓰러지면 모든 게 사라지는 겁니다. 항상 그 생각하시고 건강 챙기시고요. 누군가 챙겨주지 않는다. 내 건강은 내가 챙겨야 된다. 항상 기억하고요. 오늘도 누구를 위해서 나를 위해서 한번 아주 즐거운 하루, 행복한 하루, 스트레스 받고 오늘도 짜증날 것 같아요. 이렇게 느낌, 그잖아요. 다가오는 그런 게 더위도 있고 막 이 다가오는 좀 뭐라고 말할 수 없는 막 그런 게 있어요. 그걸 다 오늘 하루도 날려보죠. 날릴 수 없습니다. 하지만 그러면 한번 즐겨봐. 그죠? 즐겨봐. 이 자체를 즐겨볼까? 근데 그것도 아닐 뿐입니다. 건강 챙기시고요. 건강 항상 뭔가 내가 나밖에 모르잖아요. 나의 몸 그런 거 항상 조심하시고요. 아주 오늘 파이팅 하시면서 아주 미소 지으면서 좋은 일만 가득하시고요. 진짜 오늘 이렇게 좀
그런 스트레스 받을 것 같은 날씨인 것 같아요. 항상 연우랑 같이 오늘 하루도 진짜 짜증나는 하루야 하든 즐거운 하루야 하든 같이 하루를 시작해보자. 파이팅입니다. 그리고 항상 그저 물 많이 드시고 건강 챙기십시오. 챙기셔야 돼요. 모든 분들이. 연우는 올라가겠습니다. 언제나 감사하고 고맙습니다. 진짜 고맙습니다. 모든 게 감사합니다. 연우는 또 내일 또 이렇게 수다를 떨면서 펀치도 떨고 하는 방송을 해보겠습니다. 오늘 연우는 이만 물러가겠습니다. 고맙습니다.